있었어. 너의 하루에 내가 줄 수 있는 마음만으로 날 지켜낼 영혼이 없는 나 사랑해줄게. 사랑이 너무 적어서 가운데요. 정말 하이파이브라도 같이 하고 싶어요. 하이파이브 하면서 여러분 깨물어 드릴게요. 널 깨물어주고 싶어. 대박이었죠. 예. 네. 하지만 여러분들 마음속에 지금 다짐을 다 기다리고 있는 거 알고 있습니다. 하지만 그 노래 하면 물러가야 돼요. 벌써 분위기가. 그래서 좋은 가을에 이 가을 정신좀 느껴보실 수 있는 그런 노래 한 곡도 보내드려야 되지 않을까 싶어서 준비했습니다. 이 공간이요. 참 사운드도 그렇고 너무 이렇게 좀 물리도 좋고 참 바람도요. 아까 좀 추운 듯 했는데 여러분들과 함께하니까 좀 훈훈해지는 것 같아요. 그래서 겨울도 좀 느껴지는고요. 저 멀리서부터 가시나무 보내드릴게요, 여러분.